깊은 숲속에서는 항상 조용하였지만 최근 들어 이상한 소리가 들리기 시작했습니다. 요정들이 모여 앉아 그 이유를 찾아 나섰습니다. 오로라 요정들은 지구의 천연 마법을 지키는 수호자들입니다. 그들의 아름다움과 힘은 수백 년 동안 전해 내려왔으며 이들 없이는 세상은 어두워질 수밖에 없습니다. 작은 변화가 큰 위협이 되어버린 상황의 요정들은 불안에 휩싸였습니다. 그들은 마법을 잃어서는 안 된다는 것을 잘 알고 있었습니다. 결단의 순간이 왔습니다. 친구들은 서로의 힘을 믿고 오로라 요정을 구하기 위해 다 함께 나서기로 했습니다. 요정들은 불밝은 마법을 되찾기 위해 고군분투할 준비가 되어 있었습니다. 그들은 필수적인 마법의 광채를 회복할 방법을 찾아야 했습니다. 어둠의 힘과의 대결을 앞두고 요정들은 실천할 준비를 했습니다. 그들은 서로의 힘을 믿으며 다가오는 위협에 맞설 것입니다. 친구들의 힘이 더할 나위 없는 순간이 왔습니다. 각자의 능력을 발휘하며 요정들은 서로를 지켜주었습니다. 빛과 어둠이 맞부딪히며 전투가 시작되었습니다. 요정들은 각자의 힘으로 마법의 세계를 지켜내고자 했습니다. 마침내 요정들은 어둠의 세력을 물리치고 승리를 거두었습니다. 그들의 단결된 힘과 신뢰가 결국 좋은 결과를 가져왔습니다. 승리를 거둔 후, 요정들은 더 밝은 미래를 그리며 새로운 시작을 다짐했습니다. 이제 그들의 우정은 더욱 깊어졌습니다. 숲속에는 다시 평화가 찾아왔고, 요정들은 함께 어우러져 마법의 세계를 지켰습니다. 그들의 모험은 계속될 것입니다.